나왔습니다. 센터 커피에서 마신 커피는 에티오피아 예가체프 아리차 에임이라는 커피랑 제가 가장 좋아하는 커피 중에 하나죠. 세로아줄의 게이자 허니 프로세스를 가지고 나왔습니다. 세로아줄 같은 경우는 제가 정확하게 아주 자세하게 설명해 놓은 게 있으니까 참고를 하시면 될 것 같습니다. 세로아줄 같은 경우는 라스페란자 농장에서 네 번째 중에서 가장 탑급의 맛이라고 보면 될 것 같습니다. 이들은 모두 발효를 한 방식으로 커피를 만드는데요. 세로아주 같은 경우는 정말로 아름답기 그지없다라고 평가를 하고 있습니다. 센터커피 같은 경우는 서울숲에 위치해 있고 윤경이라든지 다양한 음식점들과 근처에 있습니다.